최첨단 기술과 세련된 디자인이 만난 LG전자 디오스 AI 오브제 컬렉션 832L 양문형 냉장고는 여러분의 주방을 한층 더 업그레이드 시켜줄 최고의 선택입니다. 넉넉한 저장 공간과 스마트 인버터 기술로 신선도를 오래 유지하며 AI 기능이 식품 관리를 손쉽게 도와줍니다. 세련된 외관과 방문 설치 서비스로 깔끔한 인테리어와 조화를 이루며 사용자 맞춤형 냉장 환경을 제공하여 가족 모두의 건강과 맛을 지켜줍니다. 지금 바로 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.